Here we go! 頭腦巧巧，讀書盡曉，一二三四哆來咪，𠊎上學堂去。四三二一打第一，𠊎就盡沙鼻。頭腦巧巧，讀書盡曉，一二三四哆來咪，𠊎上學堂去。四三二一打第一，𠊎就盡沙鼻。頭腦巧巧，讀書盡曉，一二三四哆來咪，𠊎上學堂去。四三二一打第一，𠊎就盡沙鼻。小朋友，聽完這首《上學堂》，你們都知道是什麼意思了嗎？ 𠊎知，𠊎知，就是上學。 頭腦巧巧，讀書盡曉是什麼意思啊，姐姐？就是頭腦很靈光，而且讀書很認真哦。 認真打拚，就可以變成盡沙鼻个人，嘿嘿，就跟我一樣，嘿嘿嘿。 嘿嘿，所以要認真讀書，開心上學，就可以變成盡沙鼻个人哦。小朋友，都中意𠊎俚个影片無啊？要記得訂閱、按讚、開啟小鈴鐺，共下講客話。正來尞囉，拜拜， 拜拜。 頭腦巧巧，讀書盡曉，一二三四。 Hello，大家好，愛記得撳讚分享哦。